আচ্ছা, তোঁয়ারার বাড়ি হডে দে? আঁর বাড়ি জালিয়াঘাটা, গোদারপাড়, 8 নম্বর ওয়ার্ড। নাম কি? আঁর নাম অইলদে মোহাম্মদ জালাল উদ্দিন। বাবার নাম? পিতা আনোয়ার ইসলাম। তো এডে হাসপাতাল গেলে কি গেলে, হাসপাতাল কি সমস্যা? ইবারে হনে মাইজ্জে দে? ইবা মাইজ্জে দে, আইজত্তু তো 10 বছর আগে। আঁরার আওয়ামী কিছু সন্ত্রাসী বাহিনী আঁরার জাগা আঁরাত্তু হারি লই গেল গই। তো সরকার পতন অনর পরে, এই দেশ স্বাধীন অনর পরে গত 5 তারিখ আঁরা কি গইজ্জি? 5ই আগস্ট, এই অনর পরে 5ই সেপ্টেম্বর থেকে আঁরা আঁরার জাগা উদ্ধার গরিলে আঁরা জাগার মধ্যে হাজকর্ম চালাই। তাহলে আঁরার যে পৈতৃক সম্পত্তির মধ্যে আঁরার এই দোয়ান দান হাজ গরি, এই অবস্থার মধ্যে আওয়ামী লীগের সন্ত্রাসী বাহিনী বিভিন্নভাবে আঁরারে এই নির্যাতন গরের। কিন্তু তারা বিভিন্ন মিথ্যা মিথ্যা অজুহাতে? বিভিন্ন মিথ্যা, এক এক সময় বিভিন্ন রকম মিথ্যা অজুহাত তুলিয়েরে আঁরারে আঁরার জাগাত্তুন উচ্ছেদ গরিতে চার। তো আঁরা আঁরার জাগার মধ্যে হাগজপত্র লইয়েরে এই সব সময় প্রস্তুত আছিলাম এবং আঁরা হাগজ তুলে আঁরা মামলা মোকদ্দমা গইজ্জি, আইনর আশ্রয় লইয়ি। আজিয়ে সর্বশেষ, আজি আঁরার পৈতৃক সম্পত্তির মধ্যে দোয়ানত হাজ চলাকালীন এই কিছু আওয়ামী সন্ত্রাসী বাহিনী যাইয়েরে আঁরার দোয়ান ভাঙিবার চেষ্টা গইজ্জে এবং অবস্থার মধ্যে ও বাঁধা যাতে দিতো চাইয়ে, ওরা সহ আরো আর তিন্ন ভাই সহ হত্যার উদ্দেশ্যে তারারে কি গইজ্জে, হামলা গইজ্জে। হাতর মধ্যে দা দি কোপ দিয়ে, মাথার মধ্যে বাড়ি মাইজ্জে, তারপর ওই রানর মধ্যে গাছ দি ফিডাইয়ে। আচ্ছা। এবং আরো আঁরারে কি গরের, জাগার মালিক অকলরে বিভিন্ন হুমকি ধুমকি দিয়ে। এই অবস্থাত আঁরা চারিদিকে এই যথাযথ নিজেরা বাঁচিলে আঁরা পৈতৃক সম্পত্তি রাখলে প্রশাসনের হস্তক্ষেপ কামনা গরি এবং যেভাবে ওরে মাইজ্জে, আঁরারে যারা হুমকি দের, ইনর বলে আঁরা যথাযথ আইনর আশ্রয় চাই এবং আঁরা জীবনের নিরাপত্তা চাই। আওয়ামী দুঃশাসন আগে গইজ্জিল, আঁরা দীর্ঘদিন ধরে নির্যাতিত আছিলাম জালিয়াঘাটা গোদারপাড়া এলাকা। আঁরার প্রায় অনেক সম্পত্তি সাবেক এমপি মোস্তাফিজ এবং রশিদে বাহিনী অকলে লালিত পালিত সন্ত্রাসী বাহিনী মেম্বার রশিদ ও তার ছোট ভাই হারুন, তারা তাদের সিন্ডিকেট দিয়েরে আঁরার বহু জাগা কি গইজ্জে, জিম্মা আঁরাত্তুন হারি লই গেল গই। তো আল্লাহর রহমতে ওই সরকার পতন অনর হারনে আজি আঁরা জাগা উদ্ধার লাগিয়েই, উদ্ধার মধ্যে আঁরা হাজকর্ম চালাই, আজি আঁরা যাতে পৈতৃক সম্পত্তির মধ্যে আঁরা জাগার মধ্যে দোয়ান হাজকর্ম চলের, ওই অবস্থার মধ্যে ওই সন্ত্রাসী বাহিনী অকলে আইয়েরে আঁরার ভাই অকলরে হত্যার উদ্দেশ্যে মাথাত বাড়ি মাইজ্জে, আতত মাইজ্জে, আত হাড়ি ফেলার উদ্দেশ্যে জখম গইজ্জে। এবং দার কোপ মাইজ্জে জাহাঙ্গীর আলম, তারপর এই তো ইনল্লাই হনো বিচার অইলে আগে হনো, ওরলে হনো অভিযুক্ত দিনে থানাত? হ্যাঁ, থানাত নাই, আঁরা জাগা যাতে হারি লই গেলে আঁরা থানাত মামলা মোকদ্দমা গইজ্জিলাম। থানাত মামলা এখনো কি আছে, চলমান আছে। ভাই, ইবার নাম কি? মাইজ্জে দে ইবার নাম কি? বেলাল। বেলাল। এর আগেও আঁর ভাই মাওলানা বেলাল উদ্দিন সাহেবরও হত্যার উদ্দেশ্যে মারিয়েরে রাস্তাত ফেলাই গেল গই, মানে মুমূর্ষু অবস্থায়। তা আঁরা খবর ফাইয়েরে এই আনিয়েরে চিকিৎসা গরাই এবং আইনর আশ্রয় লইয়ি। আজিয়ে একই অবস্থা। ইতা মাইজ্জে দে কি আগে বেলালরে যারা মারগিল, ইতা মারগিল না এহন আর হদুন? আগে বেলালরে হদুন মারগিল, আজি আর হদুক্কুন মাইজ্জে। এর মধ্যে আর হদুন আশেপাশে আছিল। আচ্ছা। আজি আর তোঁয়ারার হামলা প্রথমে তোঁয়ারা দা লইয়েরে মারগি না কিরিচ দি মারগি? দা লইয়েরে মারগি। হনে মারগি প্রথম? জাহাঙ্গীরে। আর? জাহাঙ্গীর। ইতারা হজন আছিল? ইতারা চাইরজন। চাইরজন। আবু সুফিয়ান, হারুন, রশিদ, মামুন, জাহাঙ্গীর, বুল্লে। বুল্লে আরেক্কু ধরি ফেলাইয়ে, ওই জাহাঙ্গীর গায়ে কোপ মারি দিয়ে। কোপ মারি দিয়ে। আচ্ছা। তো এডে মেডিকেল আইস্যো তো হটা বাজে? মেডিকেল আইস্যে 3টা, 3টা বাজে মারামারি অইয়ে। 3টা বাজে মারামারি? 3টা বাজে মারামারি অইয়ে মুন্সিয়ার মাঝে। 3টা পর আঁরা মেডিকেল আইস্যি। আচ্ছা। ঠিক আছে। এহন এই ব্যাপারে তোঁয়ারা হনো আইনর প্রক্রিয়া লইয়ো না? জি, জি, আঁরার আইনি প্রক্রিয়া চলের। আঁরা ওই ভাই যেহেতু অসুস্থ আছিল, এই আহত অনার কারণে আঁরা ঝামেলাত আছিলাম। তো এহন আঁরা ওরে মোটামুটি চিকিৎসা যাতে আঁরা আইনগতভাবে এই মামলার প্রসেসিং চলের। আচ্ছা, ধন্যবাদ।